第四课常用句。请问辣辣吧？请问侬哪里一位？一个辰光。葛末就搿能敲定，打只敲机拨我。侬敲机号头是多少？喂，请问吴经理来了吧？我就是，请问哪里一位？吴经理啊，侬好，我是王伟。侬好，侬好。那公司的商品报价单，阿拉收到了。搿桩事体想得侬当面谈一谈。好啊，侬约个辰光。今朝下半日2点钟来是吧？请侬等一下，我看看日程表。2点钟来三个，葛末肯定要敲定。2点钟我到㑚公司来。好啊，我等侬。再会啊！再会啊！喂，侬好，是刘小姐伐？我是小林，侬是王伟对伐？对不起，对不起，我是王伟，刘小姐勿辣啦。伊正好想跑开了，侬有啥事体伐？答应联系工作，伊回来的辰光，请侬转告伊，打只高级拨我，好伐？侬考级号头是多少啊？麻烦侬记一记，12834567979。谢谢啊。重点词语：阿拉。辣辣，来时，来三，得，八。词语对照：辣辣，在，阿拉，我们，得，跟，辰光，时间，下半日。下午，来时，行，来三，行，搿能，这样，敲定，说定，中浪向，中午，八，给，号头，号码，等一些。等一会儿。扩充词语：前日、昨日、后日、礼拜日、礼拜一、前个月、上个月、迭个月、下个月。一、两、三。四、五、六、七、八、九、十。同志、师傅、先生、小姐、厂长、老师。